నా కవిత శీర్షిక ప్రేమలేఖ. ప్రేమలేఖ. నా పేరు చిత్తూరు చిన్నవాడు కరుణాకర్, జెడ్పీహెచ్ఎస్ వేపగుంట, పుత్తూరు మండలం. నేను మైనస్ నీవు. నేను ఒంటరి, నేను కాను నేను, నీ కౌగిటి విడిచిన నేను, నీ జతను వీడిన నేను, నా రెక్కలు విరిగిన నేను, ఇప్పుడు నేను కాను నేను. నీవు విడిచిన శ్వాసను పీల్చిన నేను, నీ ఆనందంలో చిరునవ్వునైన నేను, నీ ఆనందాన్ని ఆస్వాదించిన నేను, నీవు నేర్పిన నడతలో నడిచిన నేను, ఇప్పుడు నేను కాని నేను. నీవు పెట్టిన ముద్దాన్నం తిన్న నేను, నీ జతలో జతనైన నేను, నా మతిని మరిచిన నేను, నా దైవాన్ని మరిచిన నేను, ఇప్పుడు విషవృక్ష వలయంలో నేను. నేను కాని నేను, నీకోసమే నేను. కానీ నా టింగరతనాన్ని గుర్తు చేసిన నీవు, నా మరుపును మరిపించిన నీవు, నా ఎదలో నిలిచిన నీవు, నాలో ఏకీభవించిన నీవు, నన్ను మురిపించి నడిపించిన నీవు, ఒంటరిగా నువ్వు ఎక్కడున్నావు నీవు. ఎంత సుకుమారంగా మందలించావు నీవు, ఎంత ఆత్మీయతను పంచావు నీవు, ఎంత కష్టాన్ని దురదృష్టాన్ని అనుభవించావు నీవు, ఎంతగానో మనస్సాక్షిని తెలిపావు నీవు. నీకోసమే నేను అన్న నీవు ఏమయ్యావు నీవు. ఇప్పుడు మళ్ళీ చెబుతున్నా, నేను కానీ నేను ఒంటరినయ్యా. స్వేచ్ఛ స్వచ్ఛ ప్రేమను పంచి స్వేచ్ఛ గాలిని పీల్చిన నీవు పంజరంలో గాలిని పీల్చాకే నేనయ్యాను ఒంటరి. పంజరం నిన్ను వెంటాడి బంధించింది. ఈ జన్మలో నీ ఇష్టాలకు ఏనాడో విముక్తి, అయినా పంజరం నిన్నే బంధించింది, నీ మనసును కాదు. ప్రియతమా, ఓ ప్రియతమా, నా లోగిలి స్వరమా, నాకు అందిన వరమా, నన్ను వెంటాడిన కలవరమా, చల్లని మంచుపై ఉత్సాహంగా ఉరిమిన వెచ్చదనమా, పచ్చని ఆకుపై కిరణజన్య సంయోగం చేసిన సూర్యకిరణమా, ఎక్కడున్నావు, ఎలా ఉన్నావు? నిన్ను తలుచుకొని క్షణం లేదు, నిన్ను తిట్టుకొని రోజులే లేదు. ఎందుకంటే నిన్ను తలిస్తే ఏదో ఆనందం, నువ్వు ఎదురుస్తే చెప్పలేని హాయి. కానీ నన్ను నా మనసుని మార్చుకొని బ్రతుకుతున్న రోజుల్లో నేనున్నాను. నన్నేమి నీ నుండి దూరంగా కదిలించలేవు. నీ అభిరుచులే నా అనుభవాలై, నా హృదయంపై నువ్వు రాసిన గీతను, నువ్వు రాసిన రాతను నేను చెప్పలేను. నేను ఎప్పటికీ నీ గీతను నేను దాటలేను. ఇంకా ఇంకా నువ్వే నాకు కావాలి, ఎప్పటికీ నువ్వే నాకు కావాలి. ఇది నా మూగ మనసులోని, నీతో ప్రత్యక్షంగా మాట్లాడలేని నాలోని నా మాట. ఏదో తెలియని, ఇంకా ఇంకా చెప్పలేని నాలోనే నాలో, నీకోసమే నీకే చెప్పుకోవాలని ఒంటరిలో మదిలో సంఘర్షణ ఆరాటం. అలా నీతో మాట్లాడాల్సిన మాటలు నాలోనే అనాథగా మిగిలిపోతున్నాయి. ఈ అరాఖర జీవితం నాకు చాలదేమో. నీకు చెప్పుకోవాల్సిన విషయాలు నా గుండె మీద మొండికేసి నా పుర్రెపై సుత్తితో కొడుతున్నాయి. నేను వెతుకుతున్న దారిలో అలసిపోయిన నా కళ్ళు ఆనందిస్తున్నాయి నేను వెతుకుతూ. ఎప్పటికైనా నువ్వు ఎదురొస్తావని. నీ కోసమే తప్పించి తప్పించి దేహం అలసినా, నన్ను విడిచి నిన్ను వెతకడానికి ప్రాణం నాలో నుండి దూరమైంది. చివరిసారిగా ఒక్కసారైనా ఈ ఆగిన గుండెను ఆడించడానికి, ఎటో వెళ్ళిన శ్వాసను వదలడానికి, నేను మూసిన కళ్ళు తెరవడానికి నా చితి కఫాలం దగ్గరకైనా వస్తావని ఆశతో ఎదురు చూస్తూ నీ కనుచూపు నుండి తప్పిపోయిన నీ అనాథ ప్రియుడు. థ్యాంక్ యూ సార్.